హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రాజీ కళ్యాణ్ 9488. వాళ్ళ తమలపాకుతో అసలు చాలా ప్రయోజనాలు. ఇంతకుముందు అయితే మనం రోజు తీసుకునే వాళ్ళం. ఇప్పుడు పూజకైతేనే తెచ్చుకుంటున్నాం తమలపాకు. ఇప్పుడు అసలు వాడటమే మానేసాము. అలా కాకుండా ఈ తమలపాకులు మీరు పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు వాడండి. తక్కువలో ఉన్నప్పుడే వాడండి. ఎక్కువ జలుబు దగ్గు ఉంటే మాత్రం డాక్టర్ దగ్గరికి వెళ్ళి సిరప్ తెచ్చుకోండి. మామూలుగా పొయ్యి మీద ఒక ప్లేట్ పెట్టి కొద్దిగా రోస్ట్ చేయండి. అటు ఇటు కొద్దిగా వేడెక్కితే చాలు. ఒకటి తీసుకొని దానికి కొబ్బరి నూనె రాసేసి పిల్లలు ఛాతీ మీద పెట్టేసేసేయండి. నైట్ అంతా అలాగా ఉంచేస్తే సరిపోతుంది. రేపొద్దున్నే తీసేయచ్చు. మిగిలిన తమలపాకుతో ఏం చేస్తారంటే రసం పిండితే రసం వచ్చేసిద్ది. ఆ రసంలో కొద్దిగా వాటర్ కలిపి హనీ కలుపుకొని పిల్లలకి పట్టించేసేయండి. తాగే పిల్లలకైతే అలాగే ఇచ్చేసేయండి. లేకపోతే హనీ కలిపి ఇచ్చేసేసేయండి. పిల్లలు చక్కగా తాగేస్తారు. ఇది డైజెస్టివ్ సిస్టమ్ కూడా చాలా పనిచేస్తుంది. మీరు ఇలాగ ట్రై చేసి చూడండి. ప్లీజ్ లైక్, సబ్స్క్రైబ్ మై ఛానల్.